때가 좀 섰었거든요. 아, 근데 턱을 쓱 내밀어 갖고. 네, 근데 그거 때문에 조금 턱이 좀 아파져가지고 효과는 괜찮았는데 턱을 꽤 많이 내밀었나 봐요. 네, 그거가 한 1년 쓰니까 효과가 좀 줄어들어서 더 내미는 걸로 한 번 더 수정을 했었거든요. 그러니까 효과가 당연히 있기는 해요. 근데 무리가 갈 수밖에 없어서 그래서 뭐가 있을까 찾다가 이제 뭔가 혀를 잡는 그런 이렇게 거를 잡았어. 찾기는 한 거죠. 네. 자, 처음에 느낌이 어땠어요? 이거 꼈을 때요? 처음에 그러니까 끼다가 이제 다른 방법을 알아보겠다라고 했어. 근데 혀를 잡는 게 있네. 네. 그 느낌은 이게 진짜 될까라는 생각이 들었어요. 원리적으로 괜찮다? 원리적으로 말이 된다고 생각이 들어가지고 네. 그래서 왔어 이제. 네. 껴봤는데 어땠어요? 턱에 부담이 확실히 없고 저는 지금 제가 맞춘 게 턱 별로 안 잡는 그렇죠. 거거든요. 그냥 딱 이게 턱을 하나도 안 내밀었죠. 네, 그냥 모형을 같이 껴봐갖고 해야 되나? 네. 모형 좀 꺼내볼까요? 그냥 물면 요렇게 요렇게 되는 거를 짜잔 방치를 끼우면 참 이렇게 짜잔 자, 이 정도 턱이 살짝 내미는 듯 아니는 듯 뭐 그 정도 네. 그렇게 했는데 뭐 기존에는 어느 정도 이렇게 내밀었어요. 이렇게 꽤 많이 거의 잠깐만 이거 위에 거를 빼고 자, 어느 정도인 것 같아요? 거의 요 정도 급이었던 것 같아요. 이전에는. 그랬더니 장기간 끼니까 턱에 무리가 확실히 오죠. 아플 수밖에 없긴 하죠. 자, 그러면은 턱을 내미는 거에 비해서 혀를 잡아주는 것으로 했는데 효과는 어땠어요? 효과는 이전에 쓰던 거랑 비슷한 정도로 거의 뽀글이가 없어졌다의 효과였어요. 턱을 많이 내미는 거와 유사할 정도로? 네, 맞아요. 그러면 이게 장점은 뭐예요? 턱 부담이 없는데 부작용이 없는데 효과는 좋아졌다. 네, 효과는 괜찮다. 그러면 착용하는 뭐랄까 착용감? 처음에 좀 괴로웠죠. 네, 제가 수정을 한 몇 번 봤거든요. 그래서 원래 혀 잡는 걸 위에 달았었어요. 그때는 진짜 적응하는데 좀 힘들기는 했는데 그래도 몇 번 하고 나니까 괜찮긴 했거든요. 근데 이거를 하하게 다니까 확실히 편해요. 확실히. 네. 그리고 내가 해주는 내가 모토로 세우는 될 때까지 한다. 그 컨셉 어때요? 저요. 그래서 이거 맞춘 지 몇 개월 됐는데 또 오랜만에 수정 돌아온 거라서. 될 때까지 한다. 처음에 믿음이 갔어요? 네. 그러면 지금 만족하게 잘 쓰고 있는 거예요? 네, 잘 쓰고 있어요. 그러면 본인과 비슷한 고민을 하고 있는 사람들에게 권할만 하겠어요? 네, 권할만 할 것 같아요. 양압기로 갈 정도의 상태면 그거 해보기 전에 이런 것도 있다고 말할 만한 것 같아요. 그러니까요. 네. 그래요. 잘 사용해줘서 고마워요. 네, 알겠습니다. 네. 긴급 인터뷰를 했는데, 사전에 대본이 없으니까 좀 난감하죠? 원래 이런 거요. 그래요? 네. 참. 불편사항이 뭐가 있었어요? 불편사항이요? 장단점이 있을 거 아니에요. 장점은 장점만 말하면은, 사람들이 짜고 친다고 할 수 있으니까. 근데 제가 원래도 교정 유지 장치 끼고 잤었어가지고 근데 원래 입 안에 뭘 안 끼고 자는 사람들이 사실 훨씬 많잖아요. 그런 사람들은 이물감 때문에 적응이 좀 힘들 수 있어요. 초반에 좀 저 과정이 좀 필요하겠죠. 네네. 근데 저는 원래 유지 장치도 끼고 잤고 끼고 잤었고 해서 뭐 그렇게 어렵지 않게. 네, 진입 장벽이 높진 않았어요. 근데
이렇게 젊고 예쁘고 날씬한데 왜 코를 골았지? 제가 어. 그 발치 교정을 좀 어. 했거든요. 그러고 좀 안 좋아진 것 같아요. 아. 그래서 아래 턱이 좀 어. 이렇게 들어갔었어요. 아니 목까지밖에 안 나왔어. 네네. 아니 이빨을 보여주려고 했는데 참. 벤치와 이걸 보면 되지. 그렇구나. 그러니까 큰 어금니 앞에 있는 송곳니 뒤에 있는 걸 하나 뺐죠. 하나씩. 그래서 저 아래 2개 빼고 이렇게 보면 위에는 그냥 사람니 하나를 뺐나? 그랬어요. 지금 여기 보면 송곳니 그다음에 작은 어금니 해야 되는데 큰 어금니거든. 바로. 그래서 네네. 여기서는 송곳니 뒤에 있는 이빨을 뺐고 여기는 송곳니 뒤에 있는 이빨이 아니고 사랑니를 뺀 것 같아. 네, 발치를 2-3개 했었어가지고 여기 공간이 2개. 작아진 게 좀 큰 원인이었던 것 같아요. 이쪽으로 많이 쏠렸네. 그러네요. 그러니까 발치 교정하고 코를 고는 사람들한테는 꼭 필요한 장치가 아닐까. 그런 사람 의외로 많아요. 그럴 것 같아요. 그래요. 고맙습니다. 네.